อาตมาภาพ ตุ๊ลุงก๋องแก้ว ธรรมรโต อาจจะได้เตสน์เตสนาธรรมมหาปรินิพพานสูตร ผูกถ้วนห้า อันมาในทีฆนิกาย โปรดสดับรับฟังได้ ณ บัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะถะโข ภะคะวะ ปุพพะกัณหะสะมะยัง เนวะเสตวา ปะตะจีวะระมาตายะ เวสาลี ปิณฑายะ ปะวิเสติ โสตุจานา สัปปุริสะตังหลาย ตังญิงจายมวลหมู่ ตุ๊กเผ่าผู้บ่เสสา หาปันดาตี้ได้มาในวิหารา เปื้อจักฟังยังพระธรรมเตสนา เปื้อประดับสติปัญญา มีหื้อแก่กล้า ก้วยน้อมนาดาฟังแด่เต๊อะ อะถะโข ภะคะวา ในกาละสะมะยะกาละยามนั้น สัตถาสัพพัญญู พระพุทธเจ้าในวันรุ่งเจ๊า ภาคสัตถาก็มาทะลงยังอันตรวาสกะ คือเอายังบาตรและจีวรนะ เสด็จลีลาไปปิณฑบาตในเมืองเวสาลี เวลาตี้ปัญจภัตตะฉันอาหารเสร็จแล้ว พระพุทธเจ้าทรงทอดพระเนตรเล็งดูในเมืองเวสาลี เป๋นนครลาโลกนิโลกี ภาคสัตถาก็ไม่ใค่จะตี้รับสั่งถ้อยว่า อานันทะ ต้านป้อยฟังดี อันว่ากูตถาคตะได้มาหันเมืองเวสาลีในตี้นี้ไส้ อันพระตถาคตะได้ทอดพระเนตรเล็งหานะ เป๋นปางสุดปางสวยแลนา คือว่าเป๋นนาครั้งสุดท้ายแต๊แลนา ดูราอานันทะ เฮาจากตี้นี้แล้ว เฮาก็จักจะเดินไปได้บ้านะ จันตกามพระอานนทะก็ฮับเอากำพระพุทธเจ้าแล้ว ก็พร้อมด้วยภิกขุตังหลายเข้าไปรอดเถิงยังบ้านจันตกามะ สถิตสำราญบ่เศร้า พระตถาคตะเจ้าประทับอยู่ใต้ตี้ขาสวัสดีแลนา แต่สุตังได้ยินมา สมเด็จพระพุทธก็สั่งสอนยังภิกขุตังหลายว่า ดูราภิกขุตังหลาย ต้านตังหลายมวลหมู่ยังบ่ฮู้ในธรรมสี่ประก๋าน ต้านตังหลายจึงได้สังสัญจรนะ ต้นเตียวไปมาอยู่เมินนาน เพราะว่าบ่ฮู้แจ้ง พระตถาคตะก็สำแดงธรรมสี่ประก๋านแลนา คือว่าศีล สมาธิ ปัญญา และวิมุตติ เป๋นนะ อริยะไกกาบ่เท่า ต้านตังหลายจุ่งได้ต้องเตียวไปมาอยู่เมินนานจะแลนา ดูราภิกขุตังหลาย พระตถาคตะได้ฮู้แจ้งในธรรมสี่ประก๋านนะ คือศีล สมาธิ ปัญญา วิมุตติ เป๋นอริยะได้ กูตถาคตะได้ตัดขาดเสี้ยงเสียและยังตัณหาในภพในจาติวัฏฏะสงสารขาดแล้ว ตัณหาตี้จะนำไปสู่ภพจาติใหญ่ขาดเสี้ยงแล้ว บ่มีมาในบัดนี้นา ภพใหม่บ่ได้เกิดมีแต๊นา องค์สมเด็จพระพุทธา ตรัสเตสนาดังนี้แล้ว พระต๋นแก้วก็กล่าวเป๋นคาถาว่า สีลัง สมาธิ ปัญญา วิมุตติ ดังนี้เป๋นต้น ดูราภิกขุตังหลาย อันว่าศีล สมาธิ ปัญญา วิมุตติอันเป๋นธรรมอันประเสริฐ ตถาคตะเจ้าได้ตรัสรู้ ฮู้โลดแจ้งจอดดังมีมา องค์พระสัตถาต๋นผันเผ่า ก็เตสนาธรรมบอกเล่าไขจ๋าแก่ภิกขุสังฆาตังหลาย หื้อฮู้แจ้งว่า ตถาคตะได้กระตำตี้สุดแห่งตั๋ว มีจักขุปรินิพพานเป๋นดังนี้แลนา ได้ยินมาว่าองค์สมเด็จพระสัมมาสัมพุทธเจ้านั่งอยู่บ้านหมู่จันตกามะ ได้ตรงยังธรรมิกถาต๋ามแต๊ไส้แก่ภิกขุได้มากนักหนา อย่างนึ่งเป๋นศีล อันนี้เป๋นสมาธิและปัญญา บ่เสสะหลอ ศีลสมาธิปัญญาอันได้อบรมมาดีแล้ว ย่อมมีผละอานิสงส์ใหญ่กว้าง ศีลสมาธิปัญญาอบรมได้ดีแล้ว มีอานิสงส์เหลือหลาย จิตอันปัญญาผายแก่กล้าได้อบรมมาดีแล้ว บ่จะจอบฮู้ป๊นจากกิเลสและตัณหา คือว่ากามาสวะ ภวาสวะ อวิชชาสวะ ดังนี้ดีหลี ในกาละยามนั้น พระพุทธาได้เสด็จพักยั้งอยู่ต๋ามความปอใจ๋ในบ้านจันตกามนั้นแล้ว พระพุทธเจ้าก็ตรัสเรียกพระอานันทะว่า ดูราอานนท์ เฮาก็จักไปบ้านนาคาคามา คือว่าบ้านนาหัตนา หาถีคามา อัมพคามา สัมปูคาม และโภคนคร ต้านอานันทะก็ฮับเอากำของพระพุทธเจ้า ก็บอกเป่าหื้อฮู้ข่าวพระสัตถาจักเสด็จลีลาไปแต๊ไส้ สำหรับลำดับนั้น พระสังฆะหมู่ใหญ่ก็ใฝ่ติดต๋ามพระพุทธา ไปเถิงเมืองโภคนครนั้น หมู่เจ้าภิกขุตังหลาย เจ้าเมืองโภคนครตังหลายได้ยินมา พระสัตถาได้เสด็จมาประทับพักอยู่ตี้อานันทเจดีย์ว่าอั้น ในเขตเมืองนี้จื้อว่าโภคนคร ดังได้ยินมา พระสัตถาสัพพัญญูพระพุทธเจ้า ได้เสด็จประทับพักอยู่แต๊เล่าตี้อานันทเจดีย์ ก็ได้เตสนาแก่ภิกขุสังฆะตังหลายว่า ดูราภิกขุตังหลาย ต้านตังหลายจุ่งจักฟังเฮาตถาคตะจักเตสนา ยังมหาประเทศตังสี่ ฟังหื้อดีจ๋ำไว้ในมโนตวน อันว่าพระภิกขุ ข้าพเจ้าต๋นจื้อว่าอานันทะ ก็กล่าวว่า อาวุโส ธรรมข้อนี้นะ ข้าพเจ้าได้ฟังมา ได้ฮับมาต่อหน้าพระสัมมาสัมพุทธเจ้า ว่าธรรมอันนี้แต๊เล่าเป๋นธรรมเป๋นวินัย เป๋นกำสอนของพระผู้ในแต๊ไส้ ต้านจุ่งเปิงได้จมจื้นยินดี บ่ควรนาหาคัดค้านกำกล่าวของภิกขุนั้นดีหลี ก็เปิงเฮียนบทบาทพยัญชนะหื้อดีแล้ว นำมาพิจารณาสอบสวนเปรียบเทียบในพระสูตรและพระวินัยป่วยนาดูกั๋นว่าเอามาเปรียบเทียบในพระสูตรและพระวินัยบ่ได้ บ่ใจ้กำสอนกูตถาคตะแต๊ไส้ ภิกขุตังหลาย ผู้กล่าวนั้นก็ได้จ๋ำผิดเอามา บ่ควรดีเอามาเป๋นประมาณ เป๋นตำหากั๋นพิจารณาเปรียบเทียบเข้าออกลงกั๋นได้ ตังพระสูตรและพระวินัย จันนั้นเป๋นกำสอนขององค์บวรสัมมาสัมพุทธเจ้าแต๊ ภิกขุนั้นจ๋ำเอามาตุ๊กถ้อยควรดีน้อมเอามา ผู้อันนี้คือว่ามหาประเทศ ษาของตนแต๊แลนา ดูราภิกขุตังหลาย ภิกขุในธรรมวินัยนี้นา เปิงเจียรจาว่าพระสังฆาในธรรมวินัยนี้ ตังพระเถระพร้อมตังพระปา ติโมกข์ยาอยู่อาวาสตี้ไก๋และตี้ใก้ และข้าพระเจ้าได้ฟังมาเล่าเรียนมาต่อหน้าพระสังฆา ว่าอันนี้เป๋นธรรม อันนี้เป๋นวินัย อันนี้เป๋นกำสั่งสอนของพระพุทธเจ้า ต้านตังหลายตี้ฟังอยู่ตี้นี้ บ่ควรจมจื้นยินดี บ่ควรนาปัดผ้าคัดค้านดีหลี ควรนำมาพิจารณาเปรียบเทียบกับพระสูตรพระวินัย พยัญชนะหื้อแม่นมั่นแต๊ กันว่ากำสอนนั้นบ่ลงต๋ามนี้ ก็เปิงเข้าใจ๋ว่าบ่ใจ้เป๋นกำสั่งกำสอนของพระพุทธเจ้าผู้กล่าวนั้นล้ำจ๋ำ กำสั่งสอนนั้นผิดมา บ่ควรนำเอามาเป๋นปฏิปทาหื้อละขว้างเสียบ่ได้ กันว่ากำสั่งสอนลงเข้ากั๋นได้แต๊ไส้ในพระสูตรและพระวินัย ก็เปิงฮู้ว่าเป๋นกำสอนของพระสัพพัญญูพระพุทธเจ้าผู้กล่าวนั้นจ๋ำมาถูกต้องแม่นมั่น ดูราภิกขุตังหลาย ต้านตังหลาย จุ่งจ๋ำมหาปเตศข้อ 2 ตี้ไว้แต๊ดีหลี ดูกราภิกขุตังหลายมวลหมู่ เป๋นภิกขุจุ่งตั้งอยู่ในธรรมวินัย ยะยาวา ตังภิกขุผู้เป๋นเถระและอาวาสตี้ใดตี้ใก้ ตี้ใดตี้ใก้และตี้ไก๋ เป๋นปาหุสูตรอันใด จานะก็ดี ตะลงธรรมวินัยและมาติกาก็ดี ว่าผู้ข้าฟังมาดี ได้ฮับมาต่อหน้าพระเถรานุเถระว่าอั้น อันนี้เป๋นธรรม อันนี้เป๋นวินัย อันนี้เป๋นกำสั่งสอนพระพุทธเจ้า ต้านตังหลาย อย่าหาฟังได้จมจื้นยินดี อย่าฟังใค่คัดค้านนาถกเถียงดีหลี และนำมาพิจารณาเปรียบเทียบหื้อดี เพราะพระสูตรและพระวินัย ว่าอั้นนา คันว่าบ่ตกลงกั๋นเข้ากั๋นนั้น เปิงฮู้ว่าบ่ใจ้กำสั่งสอนของพระพุทธเจ้า ภิกขุจ๋ำเอามาผิดแต๊ไส้ บ่ควรจักได้เอามาควรดี ตุ้มตอดละเสียแต๊แลนา กันว่าเอากำเหล่านั้นมาเปรียบเทียบกับพระสูตรพระวินัย ยังกำจ๋าลงกั๋นได้ พระสูตรพระวินัยนั้นจักเข้ากั๋นได้บ่เสสา ก็เปิงฮู้ว่าเป๋นกำสั่งสอนของพระสันทาและพระเถระนั้นนา จ๋ำถูกต้องแต๊ แม่นว่าต้านตังหลายจุ่งจ๋ำยังมหาปเตศนั้นไว้ดีหลี ดูราภิกขุตังหลาย ภิกขุในธรรมวินัยนี้นา กล่าวอย่างนี้ ภิกขุผู้เป๋นเถระอยู่ในอาวาสนั้นเป๋นปาหุสูตร ตะลงธรรมวินัย ตะลงมาติกา ผู้ข้าได้ฟังมาปอต่อหน้าพระเถระแลว่า อันนี้คือว่าธรรมแต๊นั้น อันนี้ว่าวินัยเป๋นกำสอนของพระสัมมาสัมพุทธเจ้า ต้านตังหลาย อย่าไปยินดีแต๊แลนา บ่สมควรคัดค้านกำสอนของภิกขุเตื้อว่า ดังอั้นเปิงจ๋ำบทนาพยัญชนะนั้นมาพิจารณาเปรียบเทียบกั๋นดีในพระสูตรในพระวินัย ลงกั๋นดีในพระสูตรในพระวินัยก็บ่ได้ ก็เปิงฮู้โดยว่าบ่ใจ้กำสั่งสอนของพระตถาคตะ ส่วนเถระนั้นนา จ๋ำเอามาผิดแผกกั๋นว่าลงกั๋นได้ในพระสูตรและพระวินัย ก็เปิงฮู้ว่าเป๋นกำสั่งสอนของพระสันทาพระเถระ จ๋ำเอามาถูกต้อง ภิกขุตังหลายไส้จุ่งจ๋ำยังมหาปเตศสี่ อย่าได้ หลงเลิมจันแลนา ดังได้ยินมา พระพุทธาสัมมาสัมพุทธเจ้าอยู่สำราญอิริยาบถแต่เล่า ในอนันตเจดีย์อันมีในโภคนครนะ พระองค์ก็สั่งสอนธรรมีกถา อันนี้อันเป๋นมรรค อย่างนี้คือศีล อย่างนี้คือสมาธิ อย่างนี้ปัญญาสมาธินี้นา อันศีลอบรมแล้วย่อมผ่องแผ้วผละผลปัญญานั้นไส้ อันสมาธิอบรมดีได้ย่อมมีผละอานิสงส์มากเหลือหลาย จิตอันเป๋นปัญญา อบรมดีแล้วบ่คลาดนา ย่อมก๋ำจัดวิบากาผละจากกิเลส หลุดป๊นเสียจากตัณหาแต๊แลนา ได้แก่กามาสวะ ภวาสวะ อวิชชาสวะแต๊ดีหลี สัตถาสัมปัญโญ ต๋นเป๋นครูแก่โลก นำสัตว์ข้ามป๊นจากโอฆาสงสาร พระก็สถิตสำราญในโภคนคร ก็เรียกหายังพระอานนท์นะ ว่าเฮาจักปาต้านตังหลายไปสู่ตี้อยู่ ปาวาต้านพระอานันทะ ฮับเอาพุทธาวาจนะวาจ๋าว่าสมมา ส่วนองค์พระพุทธาก็ปาเจ้าภิกขุหมู่ใหญ่เสด็จไต่มัคคาไป สู่แดนไก๋เขตคันปาวานั้นบ่ไก๋กา พระสัตถาเสด็จลีลาไปพักยั้งอยู่ตี้อัมพวันนา ของนายจุณณะบ่เศร้า ตังภิกขุสังฆะองค์จีก็มีวันนั้น อโสสิโข จุนทะกุมารปุตโต ในกาละนั้นนา นายจุนทะกุมาร มาบุตรได้สดับรับฟังมา องค์พระสัตถาเสด็จมาเถิงปาวา ว่าอันสถิตสำราญอยู่ในอัมพวันของเฮานา นายจุนทะก็เข้าไปไหว้สาพระตถาคตนมัสการนะ ข้าไปนั่งอยู่ตี้ควรข้างนึ่ง แต่ไส้พระพุทธเจ้ากระตำหื้อนายจุนทะได้หันแจ้งตี้ ก็ควรสมาทานหื้อขาดหลายละเลิงโดยศีลคาถา ธรรมีคาถา ในกาละครั้งนั้น นายจุนทะได้กราบไหว้สาพระพุทธเจ้านั้นว่า ข้าแด่พระพุทธเจ้า ผู้ข้าขออาราธนาสมเด็จพระกวาเป๋นเจ้า พร้อมด้วยภิกขุเหล่าตังหลายมวลหมู่ ฮับภัตตาหารของผู้ข้าพระองค์ ณ ตี้บ้านของผู้ข้าวันพูกนี้บ่ไก๋กา เมื่อนั้นพระสัตถาก็ฮับด้วยกำว่าดี นาบ่ปาก นายจุนทะก็หากทราบด้วยอาก๋านอันพระสัตถาสปุญญาณฮับแล้ว นายจุนทะจึงมีจิตใจ๋ผ่องแผ้ว ถวายบังคมเป๋นปาทักขิณาแล้วนา หลีกไปแต่บ่เศร้า ก็ตกแต่งข้าวน้ำโภชนะอาหารในตี้บ้านนิเวศสันฐานะ แห่งต๋น ตังข้าวต้มข้าวหนม ตกแต่งโดยอันประณีตต๋ามจริตมีมา กับตังเนื้อสุกรา มากนักหนาในไจยาบ้านปราสาท ตราบกาละคืนล่วงล้นไปแล้ว สายฟ้าสุริยา แสงส่องใส พระนายจุนทะก็หื้อคนไปเฝ้าไหว้สาพระสัตถาว่า สมเด็จพระกวาพระพุทธเจ้า ว่าบัดนี้ได้เวลาบอกข้านา ภัตตาหารหากเรียบร้อยบัวละมวลควรควรบ่เศร้ามาเถิง และพระตถาคตเจ้าก็มาพ้อคองผ้าอันตรวาสกะ คือว่าเอายังบาตรและจีวร พร้อมด้วยภิกขุสังฆา ก็เสด็จไก๋กาไปหาตี้นิวาสสถานของนายจุนทะแต่ไส้ นั่งเหนืออาสนะ นายจุนทะหากแต่งไว้พร้อมโดยภิกขุสังฆาเจ้ามากมวลมี เมื่อนั้นพระสัตถาสัมมาสัมพุทธเจ้า ฮับสั่งกับนายจุนทะแต๊เล่าว่า ต้านจุ่งเอาคาดเนื้อสุกรอันอ่อนตี้ต้านดาไว้ก่อนแก่เฮาตถาผู้เดียวเต้าอั้น นอกจากนั้นนา อังคาดเก๋ณฑ์พระภิกษุสงฆ์ตังหลายด้วยข้าวน้ำอาหารของควรเคี้ยวควรสานอย่างอื่นแต๊แลนา นายจุนทะก็กระตำต๋ามแต่พระสัตถาถวายอาหารลา อย่างอื่นแต๊ไส้ตี้ต๋นได้ตกแต่งไว้บ่ฮู้เศษบ่มีแลนา โส ภะคะวา สัมมาสัมพุทธเจ้าก็มาสั่งนายจุนทะแต๊เล่าว่า ดูรา ต้านจุ่งเอาเนื้อสุกรอ่อนตี้ต้านแต่งดาไว้นั้นตี้เฮาสันแล้ว จุ่งเอาไปฝังเสียแต๊แลนา ในขุมใหญ่ ตถาคตะเล็งหันได้ บ่มีปุคคละคนใดและเตวดาอินทร์พรหม และสลมสมณพราหมณ์มนุษย์สาลุ่มใต้จักบ่ควรบริโภคได้ยังเนื้อสุกรา ก็เพราะว่าเนื้อสุกรนั้นนา ก็จักเปิงกิ๋นย่อยได้จากพระบาทไท้สัพพัญญู นายจุนทะก็หื้อคนไปขุดขุมใหญ่ เอาเนื้อสุกรใส่เข้าใส่แล้วก็ไปเฝ้า พระสัตถา โส ภะคะวา ว่าพระพุทธเจ้ากระตำหื้อนายจุนทะหันแต๊เล่า สมาทานอาจหาญละเริง โดยธรรมิกถา พระสัตถาก็ลุกจากอาสนะออกจากตี้นั้น เสด็จนาคลีลามา พระสัตถาก็มาบังเกิดอาพาธเปียธิอย่างหานักใหญ่นักเถิงลงพระโลหิต ได้ฮับตุกขเวทนา จวนจักปรินิพพานาว่าอั้น แต่สัมมาสัมพุทธเจ้าตานะ องค์เปียรต้องสมาธิสัมปชัญญะหื้อมั่นนาตะลง อดกลั้นตุ๊กเวทนา ตัดเรียกหาพระอานันทะมาเฝ้าว่า เฮาตถาคตเจ้าจะเสด็จเข้าสู่กุสินารา ส่วนพระอานันทะฮับพระพุทธวาจา ถวายอภิวาทน้อมเกล้าอย่างฝ่ายพระกิตติจริยะเจ้าตังหลายได้เขียนไว้ในเมื่อกระตำสังคายนาเป๋นคาถา ว่า จุณณะสัสสะปัตตัง หา ภุญญิตวา ดังนี้เป๋นต้น ภันเต ข้าแด่สัตถาต๋นทรงวิชา อดกลั้นนาเสวยอาหารของนายจุนทะนั้น ตะลงอาพาธเปียธิอย่างหาอย่างนักหนา จวนจักใก้นิพพานา พระโลหิตได้บังเกิดขึ้นนา พระองค์มีสติสัมปชัญญะบ่ปิ๊กคืนยังตั้งอยู่สันดีกาละเวลานั้นดีๆ พระมุนีสัมมาสัมพุทธเจ้าเสด็จต้องเต้า จักเข้าสู่เมืองกุสินารา ตถาคตะก็เสด็จออกจากมัคคาไปพักยังเก๊าไม้ต้นใหญ่อันมีตี้จิ่มใก้มัคคา พระตถาคตะก็ฮับสั่งหื้อพระอานันทะปูยังผ้าสังฆาแล้วซ้อนกั๋นเป๋นสี่จั๊น เฮาจักยั้งตี้หั้นก่อนนา ต้านพระอานันทะก็มาปูผ้าสังฆาฏิสี่จั๊นอันพระองค์ พระอานนท์จัดตี้ถวาย พระพุทธเจ้าก็ประทับแลวรกายลงสู่ในตี้อยู่อาสนะ พระสัตถาต๋นผันเพียวฮับสั่งแล้วกับอานนท์ ว่าองค์พระสัตถาสัตโต พระกหายน้ำว่าอั้น ต้านจุ่งไปเอาน้ำมาหื้อแก่ตถาคตะ พระอานันทะจึงไหว้สา เมื่อออกตะกี้นี้นา มีเกียนประมาณ 500 เล่ม ได้ผ่านแม่น้ำข้ามไปกั๋นเต้า ตี้ได้หันน้ำยังขุ่นมัว น้ำก็น้อย ไหลอยู่ซ้อยไปสู่แม่น้ำกกุธานาตี อันมีบ่ไก๋ มีน้ำเย็นใสสะอาด มีต้าก็เรียบราบรื่นรมย์ดี พระมุนีตะลง ดื่มน้ำบ่ได้ยังขุ่นมามัวแต่ใส ควรหากบดไปนา พระตถาคตะเจ้าสั่งแล้วเล่าถ้วนสองตี้ พระอานันทาจึงกราบไหว้ดีหลีว่าน้ำบ่ใสดีแต๊แด่ ดังตี้กล่าวมาแล้วแต่ปายหลัง พระพุทธังก็ตรัสสั่งจะใจ๋ พระอานันทะก็ถือเอาไปได้ยังบาตรไปปานะ ก็อัศจรรย์นาเล็งหันน้ำใสสะอาดไหลไปแต๊บ่ขาดมีมา ต้านพระอานนท์ก็เอามาสังหา ก็มาสังกา น่าอัศจรรย์แต๊นา เหตุใดน้ำจึงใสสะอาด พระพุทธเจ้านี้หากมีเตจา มากนักหนา น้ำขุ่นมัวนาไหลไปโส เฮาเข้าไปใก้ป้อยว่าใส อัศจรรย์แก่พระอานันทะเจ้า ก็เอาบาตรตักน้ำมาถวายต้านเจ้าพระสัตถา แล้วพระอานันทะก็กราบทูลไหว้สาว่า หันอัศจรรย์ใจ๋แต๊นา แม่น้ำนั้นนาหล่อเกียนบดผ่านข้ามบ่ขาด บ่สะอาดขุ่นมัวดำ โดยเจเตจะธรรมฤทธีนุภาพของพระสัตถาหากมีมา บัดนี้ขอพระสัตถาเสวยน้ำและนาแด่ ว่าอั้น ข้าพระองค์ตักมาแต๊ดีหลี เตนะโข ปะนะ สะมะเย ปุณณะกุโสมา มัลละปุตโต ตถา ในกาละเมื่อนั้น ส่วนอันว่าพระโอรสของเจ้ารัศมีนามว่า ปุกกา ปุกกุสสะ อันเป๋นสาวกะของอาลาละดาบสกาลามโคตร ออกจากเมืองกุสินารา เดินตางไก๋มาจะก้อย ไปยังเมืองปาวา อันว่าปุกกุสสะลาบุตรได้เล็งหันยังพระพุทธเจ้าอันสถิตใต้ต้นไม้ต้นนึ่งบ่ไก๋กา จึงเข้าไปหาพระสัตถาตนผันเผียว นมัสการแล้ว นั่งอยู่ตี้เปิงดี ได้ไหว้สาถาม ภันเต ภะคะวา ข้าแด่พระพุทธเจ้าผู้ข้า ยินอาสาใจ๋เหตุว่าบ่เกยหันในกาละปางก่อนสักเตื้อ อันว่าพวกปะกาปะปะจิตะตังหลายย่อมอยู่โดยวิหารธรรม อันสงัดแต๊แลหนอ มีแต่เฮาบ่สังกา อันว่าอาลาละดาบสกาลามโคตรมาเดินตางมาไก๋ แวะออกจากตางไปฟักยังต้นไม้ต้นนึ่งบ่ไก๋ ในกาละยามนั้นเกียนพมาร 500 เล่มได้ผ่านอาลาละดาบสติดกั๋นไป มีปุคคละผู้นึ่งจะเดินต๋ามตางเกียนนั้นไป ก็เข้าไปหาอาลาละดาบสกาลามโคตรได้ไซร้แล้ว จึงถามว่า ข้าแด่ต้านผู้หาตุ๊กข์บ่ได้ ต้านได้หันเกียน 500 เล่ม ดูราต้านผู้หาตุ๊กข์บ่ได้ อันว่าเกียนตังหลาย ต้านได้ยินเสียงล้อเกียนตังหลาย ฝูงนั้นอันจา ก็จาอาลาละดาบสตอบเล่าว่า บ่ได้ยินแต๊แลนา บ่อันต้านลากหา ลากลับเปิงมีแต๊แลนา ต้านยังมีสาสัญญา อยู่อันจาลือ ต้านยังมีสัญญาตื่นอยู่บ่ขาด บ่อาจจักหันล้อและเกียน 500 เล่ม บ่ได้ยินเสียงนึ่งตื่นแต่นา แต่ได้มาพาฟ้าสังขาอันเปียะโดยฝุ่น ว่าอันต้านผู้นั้นจุ่งอยู่ตี้ข้า ปุคคละผู้นั้นนา อัศจรรย์นักหนา เหตุบ่เกยมีมา ปัปปะจิตตา ย่อมอยู่โดยวิหารธรรมนั้นนา สงบอยู่ได้ ยังมีสัญญา ตื่นอยู่แต๊ไซร้ บ่สังกา แต่ว่าบ่หันเกวียนมา 500 เล่ม บ่ได้ยินเสียงตื่นเต้นนาอัศจรรย์ ปุคคละผู้นั้นสรรเสริญยกยอ จึงนมัสการขาบไหว้ นบคมยำยังอาฬารดาบสเต้านั้นก็หนี ก็มีหั้นแลนา ตะตา ในกาละนั้น พระพุทธเจ้าหันปุกกุสมัลลดาบสมาดังอั้น พระจึงถามไปว่า ดูราปุกกุสมัลล ต้านยังจักสำคัญว่าของนั้นเป๋นสันใด คือว่าผู้ตี้ยังมีสัญญาตื่นอยู่ ก็หันหมู่ล้อเกวียน 500 เล่ม แล้วบ่ได้ยินเสียงตื่นเต้น และมีสัญญาเมื่อฝนก๋ำลังตกนั้นนา นา ฟ้าก็ฮ้องโดยดังสันสะท้านสำเนียงเสียงฟ้าผ่า พร้อมว่าบ่ได้หันแล้วบ่ได้ยินเสียงนั้นนึ่งอันใด และตังสองอย่างอันไหนจักกระตำได้ยาก หรือว่าเกิดขึ้นมากกว่ากั๋นนั้นจา เมื่อนั้นปุกกุสมัลละไหว้ว่า เกวียน 500 เล่มมา 600 เล่ม 700 เล่ม 800 เล่ม 900 เล่มละ และ 1000 เล่มแสนเล่ม จักกระตำอันใดได้ ผู้มีสัญญาตื่นอยู่ได้ ในเมื่อฝนก๋ำลังตกลงมาฟ้าแมบ ลาวเลียงซ้ำเสียงฟ้าผ่าฮ้อง ก็เฮาก็บ่ได้หันและได้ยินแต๊ไซร้ อย่างนี้หาได้ยากแต๊นักหนา ก๋านเกิดขึ้นมาก็ยากกว่าว่าอั้นจะแล ดูกราปุกกุสะ ในกาละครั้งนึ่ง เฮาตถาคตะอยู่ในโรงธรรมกาละเมื่อในเมืองอาตุมา ขณะนั้นนา ฝนก๋ำลังตกบ่ขาด ตกมาขนาดนักหนา ฟ้าแมบแต๊นาและฟ้าผ่า เจ้านาสองปี้น้อง พระ ผาลีภัททะสี่ต๋นถูกสายฟ้าฟาดตี้ไก๋ลงนั้น ตถาคตะได้พักอยู่บ่ไก๋ต๋านั้น ในกาละนั้นนา เจ้าเมืองอาตุมาได้ปากั๋นออกมาผ่อสี่ปี้น้องหน่อและข้าและโคนา เวลานั้นเฮาตถาคตะได้ออกมาเดินจงกรมในตี้แจ้งใก้ประตู๋แห่งโรงธรรมแต๊ดีหลี ครั้งนั้นมีปุคคละผู้นึ่งออกมาหาเฮาตถาคตะ ยกมือสาอภิวาท ยืนอยู่หากตี้เปิงควร เฮาพนม เฮาก็ถามแต๊ไซร้ว่า มหาจนา คนตังหลายไปสุมกั๋นตี้ไก๋ ได้โจทนาเรื่องอันใด ปุคคละผู้นั้นก็มาจ๋าไขว่า เมื่อตะกี้นี้นา ฝนตกหาใหญ่ ฟ้าแมบไขว่ไปมา ฟ้าได้ผ่าเจ้านาสองปี้น้องพร้อมโดยโคนา มหาโจรตังหลายก็ปากั๋นหากวยผ่อ ก็ต้านน่ะเนาะอยู่ตี้ไหน เฮาก็อยู่ในตี้นี้ ต้านบ่หันกาแต่กี้ ผู้ข้าบ่ได้หันต้าน บ่ได้ยินเสียงเรื่องนานา เกิดใก้เฮาบ่ได้ยินแต๊ไซร้ ก็ต้านหลับอยู่หรือจา เฮาบ่ได้หลับแต๊แลนา ว่าต้านยังมีสัญญาอยู่บ่กาเจ้า เฮาตอบเล่าว่าสัญญาเฮายังดี เมื่อฝนตกมาอย่างหนัก ฟ้าแมบฟ้าผ่าดีหลี บ่ได้หันและได้ยินอย่างนั้น ดูราปุกกุสะ เป๋นดังนี้ในลำดับนั้นน่ะ ปุคคละผู้นั้นก็มางืดว่า น่าอัศจรรย์ เหตุบ่เกยฮู้เกยหันมีมาเกิดขึ้น อันพวกปัปปาจิตนะย่อมอยู่โดยวิหารธรรม หันนาสันติดังนี้ก็ต้านยังมีสัญญาตื่นอยู่ ฝนตกฟ้าแมบและฟ้าผ่า ผู้ตี้นี้บ่ได้หันได้ยินเสียงนี้ได้ ปุกุสะเกิดศรัทธา หน้าเหลื่อมใสแต่ใส กราบไหว้สาวารีบไกลกา เอวังวุตเต ในเกื้อพระสัตถาสัพพัญญูตรัสดังนี้แล้ว ปุกุสะมัลละ ได้กราบทูลสาพระสัตถาภควา ข้าแด่พระพุทธเจ้า ผู้ข้านี้เล่ามีความเหลื่อมใสในอาราธดาบสลงในพายุใหญ่ หรือว่าลอยเสียในกาละแสแม่น้ำอันใหญ่เจี้ยว ภาวิกตัง ภันเต ข้าพระพุทธเจ้าได้รับมา พระดำรัสฟังกำสอนของพระองค์เจ้าแจ้งดีหลีนัก ประดุจจะดังปุคคละผู้หงายของตี้คว่ำมา เปิดของตี้ปิดออกหนตางแก่ปุคคละผู้หลงตางแล เหมือนต๋ามผะตีบโกมไฟไว้ในตี้มืด ผู้มีต๋า ย่อมหันได้สันใด ธรรมตังหลายอานันตะอันเอก อันพระตถาคตะเจ้าเตสนาไว้แล้วเล่า ยังกำสั่งกำสอนดังเก่า ข้าพระพุทธเจ้า ขอถือยังพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้าเป๋นสรณะดีหลี ขอพระมุนีเจ้าจุ่งจ๋ำข้า เป๋นอุปาสกะ ถือพระไตรรัตนเกี้ยวเจ้าสามเป๋นสรณะเปิ้งตลอดจีวา ในกาละนั้น ปุกุสะมัลละก็ได้สั่งยังปุคคละผู้นึ่ง หื้อต้านไปนำเอายังผ้าคู่นึ่ง หื้อมีเนื้ออ่อนละเอียด มีสีสันตองสิ่งขี ต๋ามเฮาเกยนุ่งเกยห่มมาหื้อเฮาแต่เล่าดีหลี ปุคคละผู้นั้นฮับกำปุกุสะแต่ไส้ ปุคคละผู้นั้นได้นำมายังผ้าวัตถา ผ้าเนื้อละเอียดอ่อนนา มีสีผ่อนนาดีหลี จื้อสิ่งขีมาหื้อปุกุสะมัลละก็มีใจ๋จมจื้นปีติตื่นยินดี จึงน้อมผ้าคู่นั้นไปถวายแก่พระจินสีห์พระพุทธเจ้า อันว่าผ้าเนื้อละเอียดเนื้อดีสี ดังตองสิ่งขีสอง ผู้ข้าขอถวายพระองค์ตถาคตะเจ้า ขอได้อากุกรุณาแต่เล่า อนุเคราะห์แก่ข้าพระองค์ แต่ดีหลี ส่วนพระผู้มีศรัทธาสัมมาสัมพุทธเจ้าก็ตรัสแก่เจ้าปุกุสะมัลละ ถ้าอย่างนั้นต้านจงหื้อพระอานันทะนึ่งหานั้นนา ผืนนึ่งว่าอั้น พระองค์ก็ทรงผืนนึ่งนั้นบ่ไกลกา ส่วนพระอานันทะก็ครองผืนนึ่งดังกล่าว พระพุทธเจ้าก็ตรัสกล่าวเจียรจากล่าวด้วยปุกุสะมัลละนา หื้อหันแจ้ง หื้อสมาทาน หื้อองอาจ หื้อร่าเริงแต๊แด่ ด้วยธรรมิกถา ส่วนปุกุสะมัลละนั้นนา ได้หันแจ้งสมาทาน องอาจหาญร่าเริงแต๊บ่เศร้า ก็นมัสการขาบลาพระพุทธเจ้ากระทำปทักขิณา แก่พระสัตถาแล้วก็อำลาหลีกว่าอั้น อะถะโข ยัสมา อานันโท ในกาละปุกุสะไปนั้นว่าอั้น ต้านอานันทะนั้นก็มาน้อมเอาผ้าผืนอันปุกุสะหื้อตานนั้นเข้าไปสู่พระบวรกายของพระมุนีนายสัมมาสัมพุทธเจ้า ผ้านี้ต้านเอาไปห่มไปวรกายของพระองค์ ร้อนนาเหมือนถ่านไฟอันอัศจรรย์เปรียวแต๊ดีหลี พระอานันทะจึงไหว้สาแต่เหตุเป๋น ป๋นมา ข้าแก่พระปุตตาผู้ข้าอัศจรรย์แต๊ไซร้ เหตุหาบ่ได้เกยมีมา อันว่าสาลีวรรณะเนื้อต๋นของพระตถาคตะบริสุทธิ์นาผ่องแผ้ว อันว่าผ้าผืนนี้ละเอียดอ่อนดังตองสิงคี น้อมไปดีสู่วรกายของพระองค์เจ้า เหตุใดแต๊เล่าร้อนเหลือถ่านไฟแดง อันอัศจรรย์ปิวแสง ว่าอั้น พระตถาคตะเจ้านั้นตรัสเจียรจาว่า ดูกราอานันทะ คือในกาละตังสอง วรกายของเฮาตถาคตะในกาละเวลา มีผิวพรรณาผุดผ่องแผ้ว กาละนั้นแล้วเป๋นอย่างใดจา คือว่าเมื่อเฮาตถาคตะรู้ตรัสรู้สัมมาสัมโพธิญาณแต๊ไซร้อยู่ในเวลากาละใก้สู่เข้าสู่ปรินิพพานา ในกาละเวลาตังสอง กายของเฮาตถาคตะบริสุทธิ์ผ่องแผ้ว บัดนี้ก็ใก้ปรินิพพานใก้เข้ามานักหนา ดูราอานันทะ ในปัจฉิมยามแห่งราตรีวันนี้ไซร้ ก๋านปรินิพพานจักเกิดขึ้นมีแต๊ ระหว่างต้นไม้สาละตังกู้ บ่สังกาสาละวันนา กุสินารา แม่นมัน เฮาปากั๋นไปตี้นั้น อานนท์ เฮาจักไปยังแม่น้ำกากุธาธานาตี พระอานันทะฮับสั่งดีหลีของเป๋นพระมุนีโพธิสัตว์เจ้า ในตี้นั้นต้านพระสังคีติกาจารย์เจ้าแสดงเนื้อความเป๋นคาถา ว่า ปุกกัวสะบัลลบุตรนำเอายังผ้าอันอ่อนละเอียดมีสีดังสิงคีเข้าไปถวายพระผู้มี หื้อตรงแล้วว่าอั้น อันว่าพระวรกายมีสิงดังตองทา ดูงามยิ่งนักหนา ดังนี้แลนา อะถะโข ภะคะวา มหา มหะตา ภิกขุสังเฆนะ สัทธิง ในกาละนั้นนา สมเด็จพระกวาสัมมาสัมพุทธเจ้า พร้อมด้วยสังฆเจ้าตังหลาย ก็เสด็จลีลาผายเข้าไปสู่อยู่ริมแม่น้ำกากุธานี ครั้นแล้วก็ลงสู่แม่น้ำกากุธานาตีดีหลี เสวยน้ำใสดีและสะสูงอาบแล้ว พระต๋นแก้วเสด็จขึ้นสู่ฝั่งไปยังอัมพวันแล้ว พระตถาคตะเล็งหันนายจุนทะอากัง เรียกนายจุนทะมาสั่งถวายว่า ดูราจุนทะ ต้านจุ่งมานี่หน่อย จุ่งปูผ้าสังฆา หื้อตบหนาเป๋นสี่จั๊นแต๊ไซร้ ตถาคตะเหนื่อยอ่อนหิวแต๊ไซร้ จักพักผ่อนได้กาญา ต้านพระจุนทาฮับสั่งแล้วแต๊นา ก็เอาผ้าสังฆามาตบสี่จั๊นเป๋นตี้ประทับอยู่สำราญพระองค์ต๋ามพระพุทธบรม ทรงแล้วดังอั้น พระพุทธเจ้านั้นสำราญอิริยาบถนอนสีหไสยาสน์ โดยพระปรัศมีเบื้องขวา ซ้อนพระปาตาเหลี่ยมพระบาท มีพระสติสัมปชัญญะหากบ่ไหลหลง คือว่าตั้งหฤทัยลงว่าจักลุกขึ้น ส่วนนายจุนทะบ่ไปตี้อื่นตางใด เฝ้าพระวุณ เฝ้าพระวุภูวะในต่อหน้าพระพักตร์พระเจ้าฟ้าบ่ไก๋กา ตี้นี้พระกิตติกาจารย์ได้แสดงต๋ามเนื้อความเป๋นคาถาว่า ภัททวานะพุทโธ นะทิกัง กาปะหุทัง ดังนี้เป๋นต้น พระพุทธเจ้าผู้เป๋นศาสดา ผู้เป๋นตถาคตะเจ้า หาผู้ใดแต่เล่าจักเปรียบเทียมได้ โลกามีพระรูปกายานา ปียบบ่ได้แต๊แลนา เสด็จไปเถิงแม่น้ำกกุธานาที ยังทะลงอาบน้ำเสวยดีหลี เพราะน้ำใสเย็นมีสะอาด เสร็จแล้วหากไกลกา เสด็จขึ้นมายังมีภิกขุสังฆาปากั๋นแวดล้อมเฝ้าพระตถาคตเจ้าอยู่ต่อกาละ พระสังฆาผู้มีต๋นนะ แสวงหาคุณธรรมอันยิ่งใหญ่ สละไตรมาก๋าหนตางมา ก็มาเถิงยังอัมพวัน รับสั่งกับนายจุนทะจุ่งมาปานะ ต้านจุ่งพาปูพาสังฆาติ หรือเป๋นสี่จั๊นเต้ากั๋น นายจุนทะก็มาเลียวปันบ่จ๊า ปูพาสังฆาตบเป๋นสี่จั๊นเต้า แน่นหนา พระศาสดาสัมมาสัมพุทธเจ้าก็ตะลงบรรทมแต่เล่า ปอหายเหนื่อยเหยกายา พระสัตถาคตเจ้าก็เรียกหาพระอานันทะเข้าเฝ้าว่า ดูราอานันทะ จีติจะมีปุคคลามากล่าวกำบ่ดี จักกระทำวิปัตติสารแก่นายจุนทะว่า ดูรานายจุนทะ บ่ใจ้ลาพระของต้านแล้ว องค์พระสัมมาสัตถาเสวยปิณฑบาตของต้านว่าอั้น เป๋นครั้งสุดท้ายนั้นก็เสด็จปรินิพพานา ต้านพระอานนทะเปิงก๋ำจัดความร้อนใจ๋ของนายจุนทะหื้อเลี่ยงเสียดังอั้นว่า ดูราจุนทะ เป๋นลาภของต้านอันหื้อตานะ คราวนี้เป๋นนาครั้งสุดท้ายแล้ว พระองค์เสด็จปรินิพพานไป ต้านควรดีใจ๋แต๊แด่ เฮาได้ฮับฟังมาแต่ปากพระสัตถาว่า ปิณฑบาตาสองเตื้อนี้นา มีผละอานิสงส์สังหายสงส์เสมอกั๋น มีวิบากเสมอกั๋น มีอานิสงส์อันยิ่งใหญ่กว่าปิณฑบาตอันหลาย แต่ใส่ปิณฑบาตสองคราวนั้น คือได้อย่างใดจา คือสัตถาตถะได้ปิณฑบาต ได้ตรัสรู้ยังอนุตตรสัมมาสัมโพธิญาณ พระสัตถาได้เสวยปิณฑบาตแล้ว เสด็จขาดแคล้วปรินิพพานโดยอนุปาทิเสสะ ปิณฑบาตสองคราวนี้นา มีผละผลใหญ่กว้างเสมอกั๋น มีวิบากเสมอกั๋น ก๋านกระตำของนายจุนทะก็เป๋นไปเปื้ออายุ เป๋นไปเปื้อวรรณะ เป๋นไปเปื้อความสุข เป๋นไปเปื้อยศถา เป๋นไปเปื้อสวรรค์และนา เป๋นไปเปื้อความยิ่งใหญ่แต๊ดีหลี ดูราอานันทะ ต้านจุ่งจ๋ำหื้อดี จ้วยบรรเตาความร้อนใจ๋ของนายจุนทะเสียว่าอั้น ตถาคตะนั้นแบ่งออกโดยอุตานะคาถาว่า ทะทะโต ปุญญังปวัตติ เป๋นต้น ความว่าบุญย่อมจ๋ำเริญแก่ผู้ตี้หื้อ เวรย่อมบ่กระตำร้ายแก่ผู้ตี้สำรวม คนผู้หาพระสลาดย่อมมาสละกรรมตี้อันนาสะอาดจากกามราคะและลากามะกะ คือว่าลามกต่ำจ๊าเสียได้ เข้าดับเสียแต๊ไซร้ เพราะราคะ โทสะ โมหะ หื้อไกลกาหนีจากตัณหา คากายะก็มีโดยประก๋านดังกล่าวมานี้แลนา นิฏฐิตาสังวรรณนาวิเศษ จาห้องเหตุธรรมเตสนามหาปรินิพพานสูตร ผูกตรงหาอันต้านตังหลาย นั่งถ้าฟังมาก็บังคมสมเร็จเสด็จ